హలో మావా, ఎలా ఉన్నారు? బాగున్నారా? సో ఈ వీడియో అయితే నేను రికార్డ్ చేస్తున్నా. సో ఇది అప్లోడ్ చేస్తానో లేదో నాకే కరెక్ట్ క్లారిటీ లేదు. సో ఈ వీడియోలో ఏం చెప్దాం అనుకుంటున్నా అంటే, మాకు ఈ స్నో స్ట్రోమ్ గురించి మీకు చెప్దాం అనుకుంటున్నా, క్లారిటీ ఇద్దాం అనుకుంటున్నా. ఎందుకు అంటే మనకి క్లైమేట్ గురించి మనకేం ఐడియా ఉండదు అనమాట. మనం ఇండియాలో ఉన్నప్పుడు ప్లాన్ చేస్తున్నప్పుడు మనకి క్లైమేట్ గురించి ఎక్కువ ఆలోచించాం. బట్ ఇక్కడికి వచ్చిన తర్వాత క్లైమేట్ అనేది చాలా డిఫరెన్స్ ఉంటుంది. అసలు చెప్పాలంటే కెనడా వెదర్ అనేది అసలు అన్ప్రెడిక్టబుల్ అనమాట. సో యాక్చువల్లీ కావాలంటే చూడండి, ఇప్పుడు మాకు వింటర్ వచ్చేసి జస్ట్ సెకండ్, ఇప్పుడు చాలా ఎక్కువ అయిపోతుంది. ఇక్కడ బెటర్ క్లైమేటే కదా ముందులే అనుకుంటాం. బట్ ఇక్కడికి వచ్చిన తర్వాత తెలుస్తుంది అనమాట, క్లైమేట్ అనేది అసలు అన్ప్రెడిక్టబుల్ అనమాట. అసలు కెనడా వెదర్ అనేది ఎస్పెషల్లీ ఇంకా అస్సలు అన్ప్రెడిక్టబుల్. ఇప్పుడు 10 నిమిషాల ముందు ఫుల్ మంచు పడింది, అసలు ఇంకా నడవలేము అంత మంచు పడింది, కళ్ళు కూడా కనపడంత మంచు పడింది. సడన్గా మొత్తం అయిపోయింది, మన ఇండియాలో వర్షం పడి అయిపోయినట్టు అయిపోయింది. సో అలా ఉంటుంది అనమాట. పొద్దున ఎండ వస్తుంది, మధ్యాహ్నం మంచు పడుతుంది, సాయంత్రానికి క్లైమేట్ -30 వెళ్ళిపోతుంది, పొద్దున్న మళ్ళీ ఎండ వచ్చేస్తుంది. సో అంత డిఫరెన్స్ ఉంది. సో అంతెందుకు, అప్పుడే చూడండి, ఇప్పుడు మీతో మాట్లాడుతున్నా, ఇప్పుడు దాకా స్నో పడలేదు అసలు. సో ఇప్పుడు మళ్ళీ స్నో అయితే స్టార్ట్ అయింది. సో మెల్లగా స్నో అయితే పడిపోతుంది, మళ్ళీ స్టార్ట్ అవుతుంది అప్పుడే. సో అలా ఉంటుంది. నేను ఈరోజేమో గ్లౌజులు కూడా తెచ్చుకోలేదు, కొంచెం స్టైల్గా ఒప్పుకుంటూ వచ్చాను. అండ్ ఇంకోటి ఏంటంటే, మంచు పడితే ఓకే, చూడడానికి అంత బాగానే ఉంటుంది, మొత్తం వైట్ అయితే అంత పర్లేదు. బట్ మొత్తం మంచు పడిన తర్వాత మనమే క్లీన్ చేసుకోవాలి, అది చాలా పెద్ద ఇష్యూ. సో మంచు క్లీన్ చేయడం అనేది ఎంత కష్టం అంటే మావా, నిజంగా అసలు దూలు తీరిపోయింది మంచు క్లీన్ చేయడం. స్నో క్లీనింగ్ అంటే ఏంటంటే, ఇప్పుడు మన ఇంటి ముందర పడిపోయిన స్నో మొత్తం మనమే క్లీన్ చేసుకోవాలన్నమాట. అంటే మన ఇంటి ముందర ఉన్న పార్కింగ్ ఏరియా కానీ, లేకపోతే మన ఇంటి ముందర ఉన్న గార్డెన్ ఏరియా మొత్తం అంతా మనమే చేసుకోవాలి. బట్ మనుషులు నడవడానికి మన ఇంటి ముందర ఉన్నవే మొత్తం గవర్నమెంట్ వాళ్ళే క్లీన్ చేస్తారు. సో కావాలంటే ఎగ్జాంపుల్ చూపిస్తా చూడండి. సో ఇప్పుడు మిగతా అంతా కనపడుతుందిగా. సో ఇప్పుడు కనపడుతున్న మొత్తం మంచి ఏరియా అంటే మాల్ పార్కింగ్ ఏరియా అనమాట. సో బ్యాక్ కెమెరాలో చూపిస్తాను, మీకు క్లారిటీ వచ్చింది. ప్రజెంట్ ఇలాంటి ఏరియాస్లో అయితే ఇలాంటి పెద్ద పెద్ద జేసీపీలతో ఇలా క్లీన్ చేసి ఒక సైడ్కి వేస్తారనమాట, రోడ్ వే నడవడానికి ఇబ్బంది లేకుండా. సో ఇప్పుడు మీరు చూస్తున్నారుగా, ఇట్లా మంచి ఇదంతా వచ్చేసి పార్కింగ్ ఏరియా అనమాట, ఇంటర్సిటీ మాల్ది. సో మాల్లో ఉన్న స్నో మొత్తం ఇలా ఒక సైడ్కి ఇలా తోసేస్తారు వాళ్ళు, గవర్నమెంట్ వాళ్ళే. బట్ మన ఇంటి దగ్గర ఉన్న స్నో మాత్రం మనమే క్లీన్ చేసుకోవాలి, అది మాత్రం చాలా కష్టం అయిపోయింది. సో ఇంకా మేము స్నో క్లీన్ చేయడం స్టార్ట్ చేయలేదు. ఇవాళ పార్ట్ టైం ఉంటే పార్ట్ టైంకి వచ్చాను పొద్దున. సో మా ఫ్రెండ్స్ క్లీన్ చేసేసి ఉండొచ్చు, లేకపోతే నేను వచ్చేంత వెయిట్ చేయొచ్చు. సో పార్ట్ టైం ఇంటికి వెళ్ళిన తర్వాత క్లీన్ చేయాలి. అసలు మామూలు కామెడీ కాదనమాట, సడన్గా ఎంత స్నో పడిపోయింది. అసలు చూడండి, స్టార్ బాక్స్ మీద ఎంత మంచిగా ఫుల్ ఇంకా స్నో అలాగే ఉందో. సో ఏరియాలో అసలు స్నో ఉండేది కాదనమాట 2 days నుంచి మొత్తం. మీకు ఒకటి చూపించాలి మావా, ఇది చాలా చూపిద్దాం అనుకుంటున్నా, ఇది చూపించలేదు, కానీ మీకు చూపిస్తే చూడండి ఇప్పుడు. సో ఇది మీ అందరికీ తెలిసిందే స్టార్ బాక్స్. సో బట్ ఇక్కడ ఏంటి అంటే కింద షాప్ అనమాట. సో ఏంటంటే వీడు మాకు లీగల్, మాకంటే నేను తాగే అలవాట్లేదు నాకు, బట్ ఇక్కడ కెనడాలో వీడు లీగల్ అనమాట. సో ఇక్కడ స్టార్ బాక్స్లో కాఫీ తీసుకోవడం, ఎక్కడికి వీడు తీసుకోవడం, ఇక్కడ లోయెస్ట్ ప్రైజెస్ అంట. లోపల ఎలా ఉంటుందో మరి. ఇంకా స్టోర్లో వీడు తీసుకొని గాంజా అని సాంగ్ వేసుకోవడమే. ఇక్కడ వీళ్ళు సిగరెట్లకి వీడికి ఎంత అలవాటు పడిపోయి ఉంటారంటే, కెనడియన్స్ చూస్తే భయం వేసేది అనమాట మనుషుల్ని, అంత ఘోరంగా ఉంటారు. వీడు అడిక్ట్ అయిపోయి ఉంటారు అన్నిటికీ, డ్రగ్స్ కానీ వీటికి కానీ ఎక్కువ అడిక్ట్ అయిపోయి ఉంటారు. ఇక్కడ అన్ని లీగలే, డ్రగ్స్ మొత్తం లీగల్ ఇక్కడ, ఇండియాలో లెక్క కాదు. సో వాళ్ళని చూస్తేనే భయం వేసేంతలా ఉంటుంది. ఈవెన్ ఇంకా అడుక్కోవడం కూడా, అంటే ఇప్పుడు అదే డబ్బులు లేకపోతే మనీ ఉందా, మనీ ఇవ్వండి, మనీ ఉంటే హెల్ప్ చేయండి అని అడగరు. సిగరెట్ ఉందా, సిగరెట్ ఉంటే ఇవ్వండి, కెనగట్టే సిగరెట్ ఇలా అడుగుతారు అనమాట. అంత ఘోరంగా ఉంటారు మనుషులు. అండ్ ఇంకా ఇది LCPU అనమాట, ఇది వైన్ షాపు, మామూలుగా కాదు, లోపల మొత్తం ఇంకా ఫుల్ సరుకు. చూడండి, ఆడేమో వీడి షాపు, ఈడేమో LCPU మన షాపు. అండ్ ఇక్కడ ఏంటంటే మా ఫ్రెండ్స్ చెప్తే విన్నాను నేను, ఒక సిగరెట్ ప్యాకెట్ కొనే డబ్బులకి ఒక ఫుల్ బాటిల్ వచ్చిందంట. అంత కాస్ట్ డిఫరెన్స్ ఉంటుందంట సిగరెట్కి ఇంకా మందు చాలా చీప్ అని చెప్పి ఇక్కడ విన్నాను. సో అందుకే ఇక్కడ వాళ్ళు ఎప్పుడు పడితే అప్పుడు తాగుతూనే ఉంటారు 24 గంటలు. కొంతమందిని చూస్తే కొంతమంది ఉంటారనమాట, ఎప్పుడు మందు కొట్టి తాగుతూనే ఫుల్ హైలోనే ఉంటారు. వాళ్ళని చూస్తే ఎప్పుడు భయం వేస్తుంటుంది మనకి ఇండియన్స్కి. సో స్నో చూసారు కదా, ఇంత పడుతుంది. సో స్నో ఇంత పడినా పెద్ద ప్రాబ్లం ఏమి ఉండదు అనమాట. ప్రాబ్లం ఒక చోటే వచ్చింది, కొన్ని చోట్ల వచ్చింది. ఎక్కడెక్కడ వచ్చింది అంటే, ఫస్ట్ది స్నో క్లీనింగ్, సెకండ్ది ఏమో ట్రాన్స్పోర్ట్. సో ఇప్పుడు మనం ఇంకా స్టూడెంట్సే కాబట్టి కారు కొనేంత స్టేజ్లో మనం ఉండం. కొంటారు కొంతమంది, డబ్బులు ఉన్న వాళ్ళు కార్లు కొనేసి అన్నీ చేస్తారు. బట్ నా వరకు ఒపీనియన్ ఏంటి అంటే, కారు కొనడం పెద్ద మ్యాటర్ కాదు. కారు కొనేసి ఒక $4,000 పెడితే సెకండ్ హ్యాండ్లో ఏదో మంచి కారు వచ్చేసింది.
బట్ ఏంటి అంటే ఒకసారి కారు కొన్న తర్వాత దానికి ఇన్సూరెన్స్ పే చేసుకోవడం. సో దానికి ఇన్సూరెన్స్ ఎంత పడుద్ది అంటే అప్రాక్సిమేట్లీ మనం మంత్లీ మనం సెకండ్ హ్యాండ్ కార్ తీసుకుంటే మన ఏజ్ తక్కువ ఉంటుంది కాబట్టి ఎంత లేదన్నా $300 to $400 ఇన్సూరెన్సే కట్టుకోవాలి, కార్ ఇన్సూరెన్స్. సో 4,000 పెట్టి కారు కొన్నా నెల 400 ఇన్సూరెన్స్ కట్టాలంటే చాలా కష్టం అయిపోయింది. ఎందుకంటే మనకు వచ్చేదే పార్ట్ టైం చేస్తే వచ్చేది మహా అంటే ఒక $1,500 to $2,000 వస్తాయి. దాంట్లో $500 రెంట్కి, ఒక గ్రాసరీకి అంతా కలిపి ఎట్లా లేదనుకో ఒక $800 ఖర్చు అయిపోద్ది. అంత ఖర్చు అయిపోయి మళ్ళీ ఇంకో $400 నేను కారుకి కట్టాలి అంటే కష్టం అయిపోయింది అనమాట. సో అందుకని మ్యాక్సిమం ఎవరు కారు కొనరు. సో కారు కొనకపోతే ఏంటి అంటే బస్సులు అనమాట. ఇప్పుడు మంచు పడిందంటే బస్సులు డిలే అయిపోతాయి. ఒకసారి బస్సులు క్యాన్సిల్ అయిపోవడం కానీ, ఒకసారి బస్సులు డిలే అయిపోవడం కానీ, ఇలా చాలా జరగచ్చు. సో ఇప్పుడు ఒకవేళ బస్సు డిలే అయిందంటే ఓకే పర్లేదు, కొంచెంసేపు వెయిట్ చేస్తే వచ్చింది. ఒకవేళ బస్సు క్యాన్సిల్ అయిపోతే ఇంకా బిస్కెట్ అయిపోయినట్టే, ఇంకేం చేయాలన్నా ఇంకా చేయనీకి ఉండదు, నడుచుకొని పోవాల్సిందే మనం. సో అప్పుడు మాత్రం చాలా చిరాకు అనిపించింది బస్ క్యాన్సిల్ అయిపోతే. ఇంకా నెక్స్ట్ పాయింట్ స్నో క్లీనింగ్ అని చెప్పానుగా. స్నో క్లీనింగ్ ఏంటి అంటే మనం షవల్ తీసుకొని మనమే క్లీన్ చేసుకోవాలన్నమాట. మన ఇంటి చుట్టుపక్కల ఉన్న మొత్తం ఏరియా అంతా మనమే క్లీన్ చేసుకోవాలి నీట్గా. అంటే మనం ఇంట్లోకి వెళ్ళడానికి వే కానీ, మన కార్ పెట్టుకునే కార్ పార్కింగ్ కానీ మొత్తం మనమే క్లీన్ చేసుకోవాలన్నమాట. సో అది ఒక్కటి కొంచెం కష్టమైపోయింది. ఇంకా నెక్స్ట్ క్లాస్కి వెళ్ళడం, ఇంకా నెక్స్ట్ క్లాసెస్. ఈ క్లాసులు ఎప్పుడు పడితే అప్పుడు ఉంటాయి. ఒక క్లాస్ ఏమో మార్నింగ్, ఒక క్లాస్ ఏమో ఈవినింగ్, ఒక క్లాస్ మధ్యాహ్నం ఉండొచ్చు. సో కొంతమందికి ఒక్కొక్కరికి డిఫరెంట్ టైమింగ్స్లో క్లాసులు ఉంటాయి. సో ఈ క్లాసులు ఉన్నప్పుడు ఏమైందంటే ఈ స్నో ఎక్కువ పడిపోయింది అనుకో, ఈ స్నో ఎక్కువైపోతే ఒక్కొక్కసారి క్లాసులు క్యాన్సిల్ అయిపోతాయి, ఒకసారి క్లాసులు ఉంటాయి. మనం క్లాసులు వాడు అప్డేట్ చేయడం అనమాట, క్లాసులు క్యాన్సిల్ అయిపోయాయని. మనం అక్కడికి పోయిన తర్వాత అప్పుడు చెప్తాడు క్లాసులు క్యాన్సిల్ అయిపోయారు రావకండి అని. అప్పటికి ఆల్రెడీ మనం వెళ్ళిపోయి ఉంటాం యూనివర్సిటీకి. ఇలాగా అదొక బిస్కెట్ అవుతాం. అండ్ ఈ ఏరియా మీకు చూపించాలి మావా. అసలు ఇది వచ్చి మధ్యలో లేక్ అనమాట. ఇక్కడ ఉన్నది మీకు కనపడుతుంది, ఇది లేక్. అసలు ఇంకేం లేదు, అదేం కనపడట్లేదు. మొత్తం ఫ్రీజ్ అయిపోయి ఇంకా అంతా గడ్డగట్టిపోయింది. అది గడ్డగట్టిపోవడమే కాకుండా నేను అటు నుంచి మంచి పడుతూనే ఉంది కంటిన్యూస్గా. మొత్తం అంతా మంచి అనమాట. మీకు చూడండి కావాలంటే ఎక్కడ చూడండి, ఇంక నీకు కనపడేంత మంచి ఏదో మంచి ఎడారి ఉన్నట్టుంది ఇది. అసలు చూడడానికి బాగుంటుంది కానీ నడవడానికే కష్టం అయింది. మొత్తం గడ్డగట్టిపోయి మళ్ళీ దాని మీద ఇలా గడ్డగట్టిపోయి మళ్ళీ దీని మీద ఇంకా మళ్ళీ మంచు పడిపోయింది రాత్రి మొత్తం. సో ఇంత స్నో స్టార్మ్ వచ్చింది. ఈ పక్క చూడండి ఇంకా బాగుంటుంది, మొత్తం చెట్లు ఇంకా బాగుంటుంది అలాగా. అండ్ నడవడానికి ఏమో మొత్తం ఇట్లా గవర్నమెంట్ వాళ్ళు క్లీన్ చేసి పెడతారనమాట నడవడానికి ఇలా వే మొత్తం. ఇది లేకపోతే ఇంకా పెడస్ట్రియన్స్ చాలా కష్టం అయిపోయింది. బట్ ఇది టైం టు టైం క్లీన్ చేసేస్తారు నడవడానికి. సో మాస్టర్స్కి ప్లాన్ చేస్తున్న వాళ్ళు కొంచెం గట్టిగా ప్రిపేర్ రండి మావా. ఎందుకంటే పొద్దున్న పార్ట్ టైంకి వెళ్ళాల్సి వస్తుంది, మధ్యాహ్నం ఇలా కాలేజ్కి వెళ్ళాల్సి వస్తుంది, మళ్ళీ నైట్ ఇంకా మీరు ఏదైనా గ్రాసరీ షాపింగ్ ఇలాంటివన్నీ చేసుకోవాల్సి వస్తుంది. అవన్నీ చేసుకుంటూ ఇంత క్లైమేట్లో తట్టుకోగలరా లేదా అనేది ఒకసారి డిసైడ్ అయ్యి అన్నీ ఓకే అనిపిస్తేనే రండి, లేదంటే కష్టం అయిపోతుంది మీకు. సో ఈ వీడియోలో ఏం చెప్పాలనేది నేను కరెక్ట్గా ఇలా స్క్రిప్ట్ కానీ ఏం అనుకొని తీయట్లేదు, ఏదో నార్మల్గా వీడియో తీస్తున్నా, ర్యాండమ్గా తీస్తున్నా. బట్ మీకు చెప్పాలనుకుంటుంది ఏంటి అంటే మీరు యూనివర్సిటీ డిసైడ్ అయినప్పుడే మీరు వెళ్ళే యూనివర్సిటీ ఏరియా ఎలాంటిది, ఎంత స్నో పడుతుంది, లేకపోతే ఎంత ఎండలు ఉంటాయి, మీరు యూఎస్ అయితే ఎంత ఎండలు ఉంటాయి, కెనడా అయితే ఎంత స్నో పడుతుంది, క్లైమేట్ ఎలా ఉంటుంది, ఆ క్లైమేట్లో మనం సర్వైవ్ అవ్వచ్చా లేదా, ఇలాంటివి చెక్ చేసుకోండి. ఇప్పుడు నాకు క్లైమేట్ ఇంత మంచి ఉన్నా, ఇప్పుడు -15 -30 ఉన్నా నాకేం పెద్ద ఫరక్ పడతలేదు కాబట్టి నాకు ఎంత పెద్ద ప్రాబ్లం అనిపించట్లేదు. ఎందుకంటే ఇప్పుడు నేను వచ్చే యూనివర్సిటీ మా ఏరియా ఇలాగ ఇంత మంచి పడుతుంది, ఇలా ఉంటుందని చెప్పి మాకు ముందే తెలుసు అనమాట. సో నాకు పెద్ద డిఫరెన్స్ ఏమి అనిపించట్లేదు. ఇలా ఉంటుందని నేను ముందే ఎక్స్పెక్ట్ చేశాను, ప్రిపేర్ అయ్యి ఉన్నా. సో ఇలా చూసుకోకుండా మీరు వన్స్ మీ యూనివర్సిటీకి వెళ్ళిపోయి మీ యూనివర్సిటీ ఉన్న ఏరియాకి వెళ్ళిపోయి అక్కడికి వెళ్ళిన తర్వాత సడన్గా ఫుల్ మంచి పడిపోవడము, ఫుల్ ఎండ వచ్చేసిందంటే మళ్ళీ అప్పుడు మీరు ప్రిపేర్ అయ్యి లేకపోతే మీకు కష్టమైపోయింది అనమాట. సో మీకు ఏదైనా హెల్త్ ప్రాబ్లమ్స్ ఉన్నా, ఇలాంటివి ఏమైనా ఉన్నా ముందే చెక్ చేసుకోండి. ఇలాంటి కొంతమంది థైరాయిడ్ ఇలాంటివి ఉంటాయి, అలాంటి వాళ్ళు ఇలా కెనడాకి ఇలాంటివి వచ్చారంటే మీకు కొంచెం కష్టమైంది అనమాట, చాలా ఎక్కువ ఉంటుంది. సో క్లైమేట్ గురించి ముందే ఖచ్చితంగా ఆలోచించుకోమని చెప్దామని చెప్పి ఈ వీడియో అనుకోండి. సో అది మాకైతే ఒక 3 రోజులు గుద్దవాలుగా ఇంకా ఫుల్ స్నో స్ట్రామ్ అంట. ఇంకా 1 వీక్ దాకా ఇలాగే సర్వైవ్ అవ్వాలి. సో వన్స్ ఈ స్నో స్ట్రామ్ అయిపోయింది అంటే ఇంక ఇదే లాస్ట్ స్నో. ఇంకా ఇది అయిపోతే ఇంకా నెక్స్ట్ ఇంకా స్ప్రింగ్ స్టార్ట్ అవుతుంది. సో స్ప్రింగ్ అంటే ఇంకా స్ప్రింగ్ మళ్ళీ ఫాల్ ఇంకా నార్మల్ టెంపరేచర్స్కి వచ్చేస్తుంది. ప్రజెంట్ అయితే ఇప్పుడు -15 -30కి ఎప్పుడు మంచు పడిద్దో, ఎప్పుడు ఆగిపోయిద్దో, ఎప్పుడు ఏం జరిగిద్దో అసలే అర్థమవుతలేదు. సో తండ్రిపైకి ఎవరైనా వస్తుంటే ఇలా ఉంటుంది. ఈసారి ఇంకా కొంచెం తక్కువ ఉంటుంది స్నో, ఎవ్రీ టైం అయితే ఇంకా ఎక్కువ ఉంటుందంట. సో తండ్రిపైకి వచ్చేవాళ్ళు ఆల్ ద బెస్ట్, స్నోకి అయితే రెడీగా ఉండండి. ఈ వీడియో అయితే ఏదో ర్యాండమ్గా తీస్తున్నా, అసలు ఏం స్క్రిప్ట్ లేదు, ఏం లేదు, అసలు చేతికి గ్లౌజులు కూడా లేవు, చాలా చలి అవుతుంది, ఏం మాట్లాడుతున్నా నాకే అంత క్లారిటీ లేదు. ఈ వీడియో ఇంతవరకు చూసారంటే చాలా థ్యాంక్స్ మావా. అండ్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అప్పుడు కీప్ స్మైలింగ్ అండ్ టేక్ కేర్. చేద్దాం అనుకుంటున్నా, మంచిదో కాదో తెలియదు.
ఇప్పుడైతే చేద్దాం అనిపిస్తుంది. చూద్దాం ఏమైతే ఉంటుందో. సో చెయ్యి లోపలికి పెట్టాను అనమాట. సో చూసారుగా చెయ్యి మొత్తం మునిగిపోయింది. సో చెయ్యి మొత్తం మునిగిపోయేంత మంచు పడింది. చూస్తున్నారుగా అసలు చాలా ఫన్, అసలు మామూలుగా ఉండదు.